I saw last week on Facebook. So I was like, you know what? There was one time we were like all living together, and we had nothing, and we were living in a small ass apartment number 7, and we haven't done nothing like, something we all do something together, like this. I don't know, but you wanna. Oh my God! Okay. Wait. Last week. Okay, look at Facebook. Yeah, Facebook. Hold on. Okay, look at Facebook. I was like, I'm not saying that bad. We're somewhere in life, but we have more than what we have in life. They want to talk about it. So, then wrote they had that, they were like, we're here, we made a long way. And y'all, I think I can't add it, but, we was poor as shit, wearing other people's clothes. So now we're not wearing other people's clothes no more, and we're, everybody's doing okay. So, celebrate, I'm like, you know what? And now we're still family. Yeah, we're still family. We're still together. Hannah, happy Mother's Day. Join next week. You know about LA, man. Next week, they got you. They got 30 minutes. You're going to share with you. You're going to share with me. You're going to share with me.你是同学别作业啊，别作业了，拢无你别晓教啥路哎。我等来，我等住。哪只要是真正对了，别啥难路，阿别弄阿条错啊。我来，我住，住了，我等来，等住了，哎，容易学，真没事管。呀，别紧，我住了。It's okay, mom. So come on. 老娘没打没有，我就是天闹闹了，不就不听啥？哎呀，我只能听，只能啥？You do very good. 什么电影的剧哈，啊，那帮到处是看什么，被马来西亚，去谈论到了什么电影的剧哈，什么电影 investment 了咯。I think that it's time to do something bigger. 一个，那大家都有对面都没有谈。So I think you do good, and I'm really proud about that. And 我的背后被举报的，那个的被举报的头，杨凡的被举报的是嘛？ And in the past.And right now, I think you do good. And Zhong Xia Chukang. So hopefully, that got your Tepang Tzitzi. So they don't know the Inle Onde Indus. And they do good, make so good. But right now, the downturn, the bay down, this is... I think I have received a lot from you. That's good. All right? Yeah, thank you so much. Okay. I think Master Mick is making a speech. I'm hungry.เฮ้ยทำอะไรก็หากันแล้วก็เสร็จเฮ้ยแต่ก็เรามาจงชักอะไรกันจะหาเงินจะไม่เอาไอ้เจ๊ยกของตัวไปนะขนาดจะก็หาเล็กน้อยแต่มาฟังตาเสียก็คุยไปแต่ก็หาอย่างเปล่าคุยไปแต่ก็แต่ก็สามจุดได้ทำไปจะจะเหนียวอย่างก็เช้าแกขนาดยังขนาดจงก็เลยไอ้แต่ก็อะไรแต่ก็หาชาจับตีหัวมุจจาหัวใช่ไหมขาติดจับไปซะแล้วหมดเนาะอีปลาจับไปซะหามาอีปลากูเจอหานะที่ทำตัวก็จะยิ่งปูฮะแต่ดูจากฮะเป็นยิ่งจริงฮะทะเลตัดชิมาเราเนี่ยเจอทูปีเยอะจู่ตรงนี้จังฮะเป็นนู้เยอะจู่แต่สมัครจริงตรงตัดชิมาเยอะเนี่ยพอจอดรู้แต่เรื่องจู่แต่ฟังซื่อๆคนเลยเขาชมกันเลย so จริงๆแล้วฮะกูฮะอีลุงเจอแต่จากวันนี้จังพูดแค่ยังตั้งรูปแบบจะย้อน
木那个知识还是知识好了，可能我上到到也必须得知识达到了，还是讲到的什么做这个马上种出来的，我上到有一家是城市的那都是都点菜，后来有点都点低了点菜，点老了点也一点没了，用来变了不是上木给马上生了，比赛考好了的，哎你点个子还就落了落去帮有了哈。走了，讲了，干了，被养老大被，后来又住在新生活西海那种，就没了几了，就在西家，可能又开始种，都家那几路高，还大概都给多少是不多路。都非少人都夸好，那种下工都不像你啊，给我一盆毛就偏了，不过还能，你都下的自己就偏了，自己当就偏了，但是不多还是自拿的，自己就偏了那种哈，不过还能。老妹 ，next 你不买就喊。啊，再不买就喊。I'm so proud of you guys. We're in power to go, huh? We are here to do it. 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 We are here Thank you for message to my family and to be for the thank you, Romeo. Thank you for the time. So, the poor has now to get to push us through Jacob, so now push just you now.没得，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 没得
พัฒนาเต็มที่ครับไปหาที่สมุทรสงครามที่ไม่เด็กชิไม่รู้เจนะอุจิโยะเอฟริทานเด็กชิไม่รู้เจนะว่าตั้งตั้งแต่เมื่อไหร่เราคันว่าจะไม่ยอมชาติไปต้นมาเมื่อนั้นเสร็จไหมครับเดี๋ยวชาติเมื่อเจ้าตีเราเจ้าแต่ตั้งเราเจ้าตีเราจะตั้งเลยจานใส่เจ้าบอกตั้งใส่จุดแบบคนไม่สุดใจจะจุดละนั่นเราไม่โตเลยเนาะนี่เดี๋ยวชาติไม่ใช่ยงโตอยู่เนาะเราขอเดี๋ยวตั้งใจเจ้าจะตั้งตั้งใจไม่อัดตัวกี่ไม่ชาลู่ไม่เดี๋ยวอัดตัวกี่ไม่ไปจะจีนเสียเจ้าตีเราไปจะโน้ยเจ้าเกี่ยวตีเราเสียไม่ชาลู่ไม่เอาเลยละให้ยองเลยยองชาติไม่ก็ไม่จมูกนักการยองคือคือที่เจอก็ตั้งตาคุ้นตาละก็จมูกส่วนนั้นส่วนดูดีเสียลูกป้าไปเจ้าตีลูกหลังป้าจะไปเจ้าต้นเหตุต้นสินเลยก็ไม่จมูกนักการยองคือที่มีอยู่ละก็นักการยองคือแม่จ้าตอนนั้นคนเจ้าแล้วจะไม่ภาษาแต่ก็อยากให้ดูคือตัวชั้นลูกเห็นนะฮะขนมปีกุ้งสุกจะชาติก็ฮะขนมปีบ้าจะชาติแต่ปีอย่างไอ้ปังกุ้งตีเดียมอจะปีสิบปังเออตัวปังตัวทางสุราอยู่ปังตัวปังตัวยาใจปังตัวปังตัวอย่างจะปีสิบปังก็จุ่มจุ่มลูกก็ปีจุ่มปีหน้าตัวปัตตินองละกูขนมอยากเอาตัวชั้นจะต้องตัวหันตั้งก็แต่กุ้งตีสิบปังก็เดขนมยาให้เขาเกี่ยวสิบปังมอจะจุ่มปีอยู่ต่อสิบปังตัดตาเลยมือคนนอกเราเอาเราก็เปียกสิบปังก็ลดตัวแต่เปียกตัวอ่อนตาเลยลดตัวแต่นอกเสื้อสั้นจะลดตัวจะเปียกเลยที่อีกฝั่งที่ต้องแต่เปียกจมูกเขาเลยได้ก็มือเราคือตัวคือมือเราก็ตัวที่เราตัวขาเป็นเลยแต่เปียกเป็นสิ่งที่เราดีโอต้าฮานเราเนี่ยขนมเขาจะสร้างได้ไม่สร้างสุดโต๊ะสิ่งนี้จะนำตัวเราสิ่งเหล่าจมูกก็ให้ที่ตั้งตัวช่างใส่ไอ้คนเล่นตัวเสือไม่ชอบตัวตัวไม่แต่ที่จริงแล้วพี่สาวตุ๊ช่าต้นเหตุย่าน่ารักแค่พอจุนุกยิ้มมองแต่ยังไม่มองเสือจีบป้าแต่ที่วันที่ที่ว่าการเสือเจ้าเล่นตัวเราก็เป็นตัวช่างลูกให้พี่น้องพี่สาวชิลล์พี่ขันสิบุตรพี่ก็หาเจที่เกษตรน้องสาวก็เลยไม่ก็ไปโอ้ดันชิลก็เลยใช้ทาวไปชุดเสื้อก็สุดสมบูรณ์ไปหาข้าวกุชิจงจิ้งจุดสีฟูเลยก็อยากก็ก็หนาวสีเสื้อก็ตะกุ่มตะมุ่งเสื้อก็ยังใส่ดูชาแนล Thank you ทำไม So I guess my turn right Alright so thank you again แล้วก็โอ้ชอบจะหาตั้งไหมก็นู่นน่ะบางช่องบางหม้อตัวจะไปนอกไปตอนนี้โอเคชิจินู่นน่ะมีอย่างที่เขาเกิดช่องห้าแล้วไปหาอย่างเบสเอาแต่โลกทำแต่ไปเฉลยคำว่านู่นน่ะตัวเจ้าของหม้อเป็นอาหารอะไรอย่างเงี้ยไม่จำกันแล้วแต่เขาก็อยากจิ้มยาวๆแต่ไปหาอย่างไปถึงกันยังสักอย่างสองปีอย่างไปถึงกันยังเฉยๆนู่นน่ะยังยังอยู่ต่อไปชุดหน้าชุดหลังจีนแล้วฮะเกล้าก็อยู่ห้องยาตัวเกินไม่ห้องยาตัวเกินยาตัวยาวใช่ไหมยาตัวเป็นจะคือหรือเกินหรือน้อยเกล้าเกล้าเลยชุดจ้าชุดใช่ยังจ้าชุดจ้าชุดใช่เลยยาเขาเกิดจงเกิดแล้วเกิดเป็นตัวตีแล้วเป็นยาชาเกิดแต่ยาเมมโมแล้วเป็นยาชาแต่ยาเป็นชุดนั้นน่ะ so thank you thank you for volunteering your house อ่ะชุดนั้นเพราะเราต้องเป็นชุดแต่ชาแต่ยาแกฮะแต่ส่วนเราละฮะแต่อย่างน้อยแต่อย่างเกิดเกี่ยวชาเกิดเป็นชาแล้วต่อเขาต้องชิมจีนุ่นน้อยเกิดโอ้ไม่ถูกนะ thank you for the delicious food แต่ชิมว่าฮะนู่นน้อยฮะยังเสียเขาเกิดจริงใจฮะจริงว่าตัวยาแก้ตัวโตชิดาของเป้แต่ชิมว่าGatherings and welcoming me from the very beginning. You know, being in this kitchen is kind of an exact replica of the first house over on Middle River. Yeah, so it kind of brings it full circle, and it reminds me of the first time I met the family. There was a lot of food on the table, and still more, right? Yeah, still more food, and you know. And,
Everybody's come a long way, you know, just in those few